బోల్రే ఒకసారి బోడి వాళ్ళ అమ్మ నాన్న కప్పిచేయి అన్న ఫుడ్ నాకు అర్థం కాల నాన్న. వాళ్ళ అమ్మ నాన్నతో ఫ్లై చేస్తుందా? మరి చెప్పాలి కదా, వాళ్ళ అమ్మ నాన్నతో ఫ్లై చేస్తుంది. అమ్మ నాన్న ఫ్లై చేస్తుంది. ఏమన్నా పప్పి డాగి ఉంది. కింద పప్పి డాగి ఉందా? వాళ్ళ అమ్మ నాన్న పప్పి డాగి తీసుకెళ్ళింది. ఎవరు అమ్మ నాన్న తీసుకెళ్లారు? పక్షి అమ్మ నాన్న వచ్చి పప్పి డాగిని తీసుకెళ్ళినారా? వాళ్ళ ఇంటికి తీసుకెళ్ళినారా? అప్పుడు ఏమైంది? అప్పుడు డైనోసార్ వచ్చిందా? డాడీ బాడీ హిట్ డైనోసార్నా? డైనోసార్ డైనోసార్ మాస్క్ ఓపెన్ చేసింది. అది పీకాక్. అవునా? అది బేబీ పీకాక్. అప్పుడు మమ్మీ పీకాక్ వచ్చింది. వచ్చి బేబీ పీకాక్ ఇంట్లోకి తీసుకెళ్ళిందా? స్లీప్ టైం అయింది. అందరూ బజ్జున్నారా? అంతేనా? నో చెప్పు. పీకాక్ వాళ్ళ అమ్మ నాన్న ఫ్లాష్ బర్డీ వాళ్ళ అమ్మ నాన్న ఫ్లాష్ లైట్ ఆన్ చేశారా? ఎందుకు? డార్క్ ఉంది, భయపడుతుందని కొంచెం చిన్న లైట్ ఆన్ చేస్తున్నారా? పెద్దది ఎందుకే? నిద్ర పట్టదు కదా. బెడ్ లైటా? అవునా? ఇచ్చింది. అప్పుడు ఒక లయన్ చెప్పాలి. అప్పుడు బిగ్ డాగి లయన్ ఫైట్ చేస్తుంది. అప్పుడు బోడి వాళ్ళ డాడీ డోంట్ డూ ఇట్. బోడి వాళ్ళ డాడీ చెప్పిందా? ఎవరికి? లయన్ పప్పి డాగిని ఫైట్ చేయొద్దు అని చెప్పిందా? అప్పుడు ఫైట్ చేయలేదు. ఫ్రెండ్స్ అయినారా? గుడ్ జాబ్. అయిపోయిందా? ఓ గుడ్ జాబ్. ఓకే, ఐ లైక్ ఇట్ నాన్న.